So, hi team, I'm Kumdhar Reddy, I'm founder CEO to Dr. Rich, I'm Broad MBBS Consulting Services, I'm a professional education consultant and career counselor. So, today's topic is sir, very, very, very important topic. Ante. So, this advisory is students are precautionary measures. Advisory means precautionary measures. When MBBS abroad 2023 decision making this compulsory major blunder mistake is okay, okay point. Ante. It's a very, very, very important. When Philippines MBBS degree is not valid. So, I advisory as per NM's rules. So, Philippines degree is not valid. Why Philippines degree is not valid? So, they are not following all NMC rules and regulations. So, they are not following the NMC rules and regulations. What is the NMC rules and regulations? So, NMC rules and regulations and DMT. So, compulsory was like 4.5 years MBBS plus 1 year internship plus registration. And registration means license to practice. License to practice. So, these three conditions are 100% satisfied. So, okay, these three conditions 4.5 years 54 months MBBS plus 1 year internship and 12 months internship. MBBS on the complete chess corner, compulsory license to practice and the mandate. But manaki Philippines lo sariki 4 years MBBS undi plus 1 year internship antunnaru, but registration ante license chesukodaniki Indians are not eligible. So meeku duration anedi wrong ikkada. So mana registration ante mana license ante manu valla concern valla yokka country lo manu MBBS chadivina tarvata valaku practice cheyadaniki we are not eligible. Ante manu valaku practice just chadukodaniki matra practice cheyadaniki we are not eligible. Okay nandi, we are not eligible ante license to ante manaku akkada license to practice ante license akkada practice chesukodaniki we are not they don't give any registration number or license to practice, they don't give any permission to license to practice number. So kabatti andukane as per NMC rules prakaram osariki that is a degrees endukante mana NMC rules prakaram 4.5 years MBBS undali 1 year internship undali adey pay MBBS anta complete ayin tarvata compulsory ga license chesukodaniki practice ivvali. Practice చేసుకోవడానికి మనకు లైసెన్స్ ఇవ్వాలి, రిజిస్ట్రేషన్ నెంబర్ ఇవ్వాలి. అదే దాన్ని లైసెన్స్ టు ప్రాక్టీస్ అంటారు. రిజిస్ట్రేషన్ నెంబర్ ఇస్తే మీరు అక్కడ వాళ్ళ పేషెంట్స్ కి వాళ్ళ యొక్క కంట్రీ సిటిజన్స్ కి మనము ట్రీట్ చేయడానికి ఛాన్స్ ఉంటుంది. బట్ ఒకసారికి ఫిలిపీన్స్ ఒకసారికి మనకి డ్యూరేషన్ పర్ఫెక్ట్ గా లేదు, తర్వాత ఒకసారికి రిజిస్ట్రేషన్ నెంబర్ ఇవ్వలేదు. కాబట్టి యాజ్ పర్ ఎన్ఎంసీ రూల్స్ ప్రకారం ఏ రూల్ సాటిస్ఫై చేయకపోయినా 3 రూల్స్ లో 100% డిగ్రీస్ ఇన్వాలిడ్. ఓకేనండి. సో సేమ్ లైక్ దట్ మీరు ఏ కంట్రీ వెళ్ళినా సరే కంపల్సరీగా వస్తారు. ఇది ఆల్మోస్ట్ అది ఇంత ముందు కూడా అంటే అడ్వైజర్ ఇచ్చున్నారు మన ఇండియన్ అంబాసీ ఫిలిపీన్స్ స్టూడెంట్ అడ్వైజర్ అనేది వాళ్ళకి ఒక ఆల్రెడీ గైడ్లైన్స్ ఇచ్చున్నారు. అయ్యా మీరు ఫిలిపీన్స్ వెళ్ళొద్దు, ఫిలిపీన్స్ వెళ్లే ముందు కంపల్సరీ రూల్స్ రెగ్యులేషన్స్ తెలుసుకోవాలండి. బిఎస్ కోర్స్ అనేది ఎంబీబీఎస్ లో పార్ట్ కాదు, తర్వాత ఎన్మాట్ ఎగ్జామ్ రాయాలి, తర్వాత ఎండి కోర్స్ 4 ఇయర్స్, తర్వాత ఇంటర్న్షిప్ ఉండదు. ఎంబీబీఎస్ ప్లస్ ఇంటర్న్షిప్ కలిపి టోటల్ గా 3 ఇయర్స్ ప్లస్ 1 ఇయర్ ఇంటర్న్షిప్ ఉంటుంది. 4 ఇయర్స్ తర్వాత మనకి తర్వాత ఎండి ఎంఎస్ వెళ్తాము, అక్కడ రిజిస్ట్రేషన్ మనకి ప్రాక్టీస్ చేసుకోవడానికి లైసెన్స్ టు ప్రాక్టీస్ అంటే వాళ్ళు మనకి రిజిస్ట్రేషన్ క్లియర్ గైడ్లైన్స్ ఇచ్చున్నారు. బట్ కాకపోతే ఎవరు కూడా ఆ గైడ్లైన్స్ నమ్మలేదు. తర్వాత సరే వాళ్ళు ఎన్నో అడ్వైజరీస్ ఎన్నో నెంబర్ ఆఫ్ అడ్వైజర్స్ తీసుకొచ్చారు. బట్ అందుకే నేను చెప్పింది అడ్వైజరీస్ కాదని చెక్ చేసింది మీరు జార్జియా ఒకటి, ఎస్పెషల్లీ జార్జియా, కిర్గిస్తాన్, వియత్నాం, సెంట్రల్ అమెరికా, సౌత్ అమెరికా, నార్త్ అమెరికా అంటే అమెరికాలు కాదు ఇవి, కరేబియన్ ల్యాండ్స్ చదివే ముందు కంపల్సరీగా 1-2 సార్లు చెప్తున్నాను జార్జియా, వియత్నాం, ఎస్పెషల్లీ జార్జియా, వియత్నాం, కిర్గిస్తాన్ అండ్ కజకిస్తాన్ అండ్ సెంట్రల్ అమెరికా, సౌత్ అమెరికా అంటే కంపల్సరీ మీరు ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ అంటే వాళ్ళు ఏదైతే అడ్వైజర్ ఇస్తారు మీకు చూపిస్తారు కదా సార్ ఇదిగోండి అండి ఇక్కడ 4.5 ఇయర్స్ ఎంబీబీఎస్ అండి, 1 ఇయర్ ఇంటర్న్షిప్ అండి, టోటల్ యాజ్ పర్ ఎన్ఎంసీ రూల్స్ ప్రకారం మీకు 6 ఇయర్స్ ఎంబీబీఎస్ అండి, ఫుల్ ఇంగ్లీష్ మీడియం అండి, మీకు ఇంటర్న్షిప్ ఉంటుందండి 12 మంత్స్, తర్వాత ఒకసారి రిజిస్ట్రేషన్ నెంబర్ ఇస్తారండి, ఒక అడ్వైజరీ క్వశ్చన్స్ ఇచ్చి మీకు ఆన్సర్స్ ఇస్తారు కదా ఆ అడ్వైజరీ అనేది ఫేక్ అండ్ మీన్స్ ఒకసారి దానికి దేర్ వ్యాలిడిటీ, ఆ వ్యాలిడిటీ అనేది జీరో. ఎందుకంటే యాజ్ పర్ ఎన్ఎంసీ రూల్స్ ప్రకారం ఫిలిపీన్స్ దగ్గర కూడా ఫస్ట్ మీకు అడ్వైజర్ ఇచ్చున్నారు. సో ఇక్కడ 4.5 ఇయర్స్ ఎంబీబీఎస్ అండి, 1 ఇయర్ ఇంటర్న్షిప్ అండి, లేకపోతే ఆ బిఎస్ కోర్స్ ఎంబీబీఎస్ లో పార్ట్ అనేది మీకు ఆల్మోస్ట్ 2021 నవంబర్ 8 నుంచి 2023 ఇప్పటి వరకు కూడా మీకు ల్యాక్ చేసుకుంటూ వచ్చారు. సో అది అనేది 100% వచ్చేసరికి కంపల్సరీ. అందుకని ఎన్ఎంసీ మన అడ్వైజర్ అనేది జస్ట్ మీకు చూపించడం వరకు, అడ్మిషన్ వరకే. బట్ అది రియాలిటీ చెక్ చేయాలంటే ఖచ్చితంగా అడ్వైజర్ మన ఎన్ఎంసీకి పంపించాలి. నేషనల్ మెడికల్ కమిషన్ మన ఇండియాలో ఉన్న మన ఎన్ఎంసీ అంటే మెడికల్ అథారిటీ, అది ఎన్ఎంసీకి పంపిస్తే వాళ్ళు వెరిఫై చేస్తారు నిజమా కాదని కన్సర్న్ ఇండియన్ ఎంబసీకి. ఈజీ టు ప్రాసెస్ అనమాట. సో అన్ని కంట్రీస్కి వచ్చిందండి, అన్ని కంట్రీస్కి వచ్చింది ఆ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ కంపల్సరీ కలెక్ట్ చేసుకోండి, ఎస్పెషల్లీ జార్జియా, వియత్నాం, దాంతో పాటు వచ్చేసరికి సెంట్రల్ అమెరికా, సౌత్ అమెరికా, కిర్గిస్తాన్, ఈ 4 కంట్రీస్ వచ్చేసరికి కంపల్సరీ. ఈవెన్ దో కిర్గిస్తాన్, కజకిస్తాన్, వాట్ ఎవర్ ఆల్ కంట్రీస్ మీరు ఏదైనా ఎంబీబీఎస్ అబ్రాడ్ వెళ్ళాలనుకున్నప్పుడు కంపల్సరీ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ ఇస్ మ్యాండేటరీ, నాట్ అడ్వైజరీ. అడ్వైజర్ అంటే మనం ఆఫీసర్ కూర్చొని టైప్ చేసుకోవచ్చు, మనం నచ్చినట్టుగా టైప్ చేసుకోవచ్చు. మీరు చూస్తే జార్జియాకి, వియత్నాంకి, కిర్గిస్తాన్కి, కజకిస్తాన్కి అన్ని ఒకే రకమైన అడ్వైజరీస్ ఉంటాయి. మీరు చూడ ఒకసారి చెక్ చేసుకోండి. కాకపోతే అడ్వైజర్స్ ఆర్ నథింగ్, జీరో అడ్వైజరీ వాల్యూ, జీరో. ఎందుకంటే ఫిలిపీన్స్ కూడా అడ్వైజర్ ఇచ్చున్నారు. బట్ ఈ రోజు చూడండి 2021 నవంబర్ 8 నుంచి ఎవరైతే ఎంబీబీఎస్ లో జాయిన్ అయినారో, బిఫోర్ ఎవరైనా బిఫోర్ ఇంత ముందు బిఫోర్ అంటే ఎంబీబీఎస్ అంటే ఎండి కోర్స్ లో, అదే బిఎస్ కోర్స్ లో బిఫోర్ 2019 ఉన్నా, 2019 2021 బిఫోర్ నవంబర్ 8 బిఫోర్ ఎవరైనా బిఎస్ కోర్స్ లో ఆ డిగ్రీస్ కూడా ఇన్వాలిడ్.
2021 నవంబర్ 8th ఎవరైతే ఎంబీబీఎస్ ప్రోగ్రామ్ లో ఉన్నారో వాళ్ళ డిగ్రీస్ వరకు వ్యాలిడ్. అప్పటి వరకు బిఎస్ కోర్స్ లో ఉన్న అంత ముందు బిఎస్ కోర్స్ లో ఉన్న ఆ తర్వాత బిఎస్ కోర్స్ లో ఉన్న వాళ్ళ డిగ్రీస్ వరకు ఇంతవరకు ఇప్పుడు 2021 నుంచి బిఫోర్ ఎంబీబీఎస్ బిఫోర్ బిఎస్ కోర్స్ ఆఫ్టర్ బిఎస్ కోర్స్ మీరు ఇప్పుడు ఎండీ లో ఉన్నా సరే ఆ డిగ్రీ 100% ఇన్వాలిడ్. అంటే యాజ్ పర్ మీకు టోటల్ గా చెప్పాలంటే 2021 నుంచి ఎవరైతే ఎంబీబీఎస్ కోర్స్ మన ఫిలిపీన్స్ లో వాళ్ళ డిగ్రీస్ మొత్తం ఇన్వాలిడ్ యాజ్ పర్ ఎన్ఎంఎస్ రూల్స్ ప్రకారం. ఎందుకు వాళ్ళు జస్ట్ అడ్వైజరీ చెక్ చేసుకుని వెళ్ళారు. వెరిఫికేషన్ డాక్యుమెంట్ మన ఇండియన్ అడగలేదు, తర్వాత సరికి ఆ కన్సర్న్ కంట్రీని అడగలేదు, కన్సర్న్ ఎంబసీని అడగలేదు కంపల్సరీగా. అందుకని ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ 100% చెక్ చేసుకోవాలి. లేదంటే ఆ డిగ్రీ ఇప్పుడు కాకపోయినా రేపు కాదు ఎల్లుండి అవతలండి 100% ఇన్వాలిడ్ అవుతుంది. అడ్వైజరీ జీరో దాని వాల్యూ. కంపల్సరీ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ కంపల్సరీ కలెక్ట్ చేసుకోండి. ఓకేనండి, ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ అనేది కంపల్సరీ కలెక్ట్ చేసుకోండి. మీకు ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ అంటే ఇదిగోండి, ఇలా ఉంటుంది ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్. అంటే క్లియర్గా వస్తే మన ఇండియన్ రష్యా ఎంబసీ ఇది రష్యా సంబంధించిన ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్. సేమ్ లైక్ దట్ ప్రతి కంట్రీకి ఉండాలి. దీంట్లో ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ మీకు క్లియర్గా ఉంటుంది ఎంబీబీఎస్ ప్రోగ్రామ్ ఎన్ని సంవత్సరాలు, ఇంటర్న్షిప్ ఏంటి, ఇంగ్లీష్ మీడియం కాదా, తర్వాత రిజిస్ట్రేషన్ నెంబర్ ఇస్తారా, ఎవరా, ఎవరిథింగ్, దీంట్లో అంతా క్లియర్గా ఉంటుంది. రూల్స్ రెగ్యులేషన్స్ అన్ని మీకు క్లియర్గా ఉంటాయి. ఇది ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్. అంటే అడ్వైజరీ అంటే మీకు ఇది జస్ట్ మీకు అడ్వైజరీ అంటే జస్ట్ ఇలా 4 పేపర్లు ఇస్తారు, వైట్ పేపర్స్ ఇస్తారు. అడ్వైజరీ ఇది కాదు, ఇవి కాదు అడ్వైజరీస్ అంటే. సో అడ్వైజరీ అంటే జస్ట్ బై జార్జ్ అడ్వైజరీ, వియత్నాం అడ్వైజరీ, కిర్గిస్ అడ్వైజరీ, అడ్వైజరీ క్వశ్చన్స్ ఆన్సర్ చేయడం అడ్వైజరీ. అడ్వైజరీ అయితే నథింగ్, దాని వ్యాలిడిటీ వచ్చేసరికి జీరో, దాని వ్యాలిడిటీ జీరో. సో దాన్ని ఎప్పుడైతే మన ఎన్ఎంసీ ద్వారా, మన నేషనల్ మెడికల్ కమిషన్ ద్వారా, ఎందుకు ఎన్ఎంసీ ద్వారా వెరిఫై చేయాలి అంటే రేపు మళ్ళీ ఇండియా వచ్చింది ఎన్ఎంసీ ద్వారా కదా మీరు మన రిజిస్టర్ అయ్యేది, అక్కడ రిజిస్టర్ అయితేనే కదా రేపు మళ్ళీ మీకు నెక్స్ట్ వన్ నెక్స్ట్ రాసేది ఇండియాలో ప్రాక్టీస్ చేసుకోవాలంటే. సో కాబట్టి కంపల్సరీ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ మ్యాండేటరీ ఉండాలి. ఈ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ లేని వాళ్ళు అటు నుంచి అటు యూఎస్ అలాంటి, అటు నుంచి అటు కెనడా ఎలాంటి, అటు నుంచి అటు ఆస్ట్రేలియా ఎలాంటి, అటు నుంచి అటు జర్మనీ ఎలాంటి అంటారు. సో ఎందుకంటే ఒకవేళ ఎన్ఎంసీ ఆ డిగ్రీ నాట్ కొరంటే అటు నుంచి అటు యూఎస్ వెళ్ళొచ్చు. ఇంకో విషయం కూడా అండి, యాజ్ పర్ ఎన్ఎంసీ రూల్స్ ప్రకారం ఇవే కాదు, 4.5 ఇయర్స్ ఎంబీబీఎస్ ప్లస్ 1 ఇయర్ రిజిస్ట్రేషన్ రిజిస్ట్రేషన్ కాదు, కంపల్సరీగా ఎంబీబీఎస్ ప్రోగ్రామ్ మొత్తం కూడా ఈ ఎంబీబీఎస్ ప్రోగ్రామ్ ఇంటర్న్షిప్ అంతా సేమ్ యూనివర్సిటీ సేమ్ కంట్రీ ఒకే యూనివర్సిటీ ఒకే కంట్రీలో చదవాలి. మీరు ఫర్ ఎగ్జాంపుల్ ఒక కంట్రీ నుంచి ఒక కంట్రీకి వెళ్ళి ఒక యూనివర్సిటీ ఒక యూనివర్సిటీ ఏ 4.5 ఇయర్స్ ప్లస్ 1 ఇయర్ 5.5 ఇయర్స్ లో ఆ డిగ్రీ అనేది 100% ఇవ్వాలి, మళ్ళీ ఫ్రెష్గా స్టార్ట్ చేయాలి. అలా మీరు యూఎస్ వెళ్ళి యూకే కెనడాకి ఒక సంవత్సరం వెళ్ళి ఇంటర్న్షిప్ చేసేస్తారు, అటు ఒక్కో సంవత్సరం వెళ్ళి మీకు క్లినికల్ రొటేషన్ చేస్తారు లేదా గ్రీన్ బుక్ రొటేషన్ చేస్తారంటే ఆ డిగ్రీ ఇన్వాలిడ్. కంపల్సరీ ఎంబీబీఎస్ ఇంటర్న్షిప్ మొత్తం ఒకే కంట్రీలో ఒకే యూనివర్సిటీ 100% అవ్వాలి. మీరు కంట్రీ మారినా, యూనివర్సిటీ మారినా, కంట్రీ తెలియక మారినా, ఇప్పుడు కంట్రీ ఎన్ఎంసీ రూల్స్ 2 ఇయర్స్ చదివిన తర్వాత ఇప్పుడు ఫిలిపీన్స్ ఉంది, ఫిలిపీన్స్ అందరూ వెళ్ళారు. సో ఇక్కడ ఎన్ఎంసీ రూల్స్ ఫాలో అయితే డిగ్రీ నాట్ వెళ్ళాడు అన్నారు. ఇప్పుడు ఎంబీబీఎస్ ఫస్ట్ ఇయర్లో సెకండ్ ఇయర్లో ఉన్నారు, అటు నుంచి సెకండ్ ఇయర్ థర్డ్ ఇయర్ ట్రాన్స్ఫర్ అవ్వడానికి లేదు, ఆ డిగ్రీ ఇన్వాలిడ్. మళ్ళీ ఫ్రెష్ ఫస్ట్ ఇయర్ నుంచి స్టార్ట్ చేయాలి. ఫోర్త్ ఇయర్ ఉన్నారు, మళ్ళీ ఫ్రెష్ ఫస్ట్ ఇయర్ నుంచి స్టార్ట్ చేయాలి, మళ్ళీ నీట్ రాసుకుని మళ్ళీ ఫ్రెష్ స్టార్ట్ చేయాలి. సో అప్పుడు మీకు డబ్బులు డబ్బులు వేస్తుంది, టైం వేస్తుంది. సో కాబట్టి ఏ కంట్రీ వెళ్ళేముంది అది మీకు ఫ్లైట్ టికెట్లు, ఆఫర్లు, డిస్కౌంట్లు, తర్వాత ఏంటంటే ఫ్రీ ల్యాప్టాప్లు, ఫ్రీ ఆఫర్స్ ఆఫర్స్ ఇవన్నీ ఇచ్చేది ఎందుకు అనుకున్నారు? ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ అడగకుండా ఉంటారని. ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ లేకపోతే ఆ డిగ్రీ అనేది 100% ఇన్వాలిడ్, 100% ఇన్వాలిడ్. మన ఎన్ఎంసీ అఫీషియల్గా మీకు ఆధారైజ్ చేసి పంపిస్తుంది, ఓకే ఆ కంట్రీలో ఓకే మీకు యాజ్ పర్ ఎన్ఎంసీ రూల్ ప్రకారం క్లియర్గా ఉంది అని ఒక వెరిఫికేషన్ డాక్యుమెంట్ పంపిస్తుంది. ఆ డాక్యుమెంట్ లేకపోతే ఆ డిగ్రీ ఏ కంట్రీ ఇన్వాలిడ్. అడ్వైజరీస్ నథింగ్, జీరో. మన ఆఫీస్లోనే మనం టైప్ చేసుకోవచ్చు మనకు కావాల్సిన విధంగా. సో కాబట్టి ఇది మోస్ట్ అండ్ మోస్ట్ ఇంపార్టెంట్ అండి. కంపల్సరీగా ప్రతి స్టూడెంట్ కంపల్సరీ ఏ కంట్రీకి వెళ్ళమని ఫస్ట్ మీరు కంట్రీ సెలెక్షన్ అయినా ఫస్ట్ కంట్రీ సెలెక్ట్ చేసుకుంటారు కదా, అది యూట్యూబ్ వీడియోస్ చూసా లేకపోతే ప్రమోషన్ చూసా లేదా టీవీలో చూసా ఒక కంట్రీ సెలెక్ట్ చేసుకుంటే, కంట్రీ సెలెక్ట్ చేసుకున్న ఫస్ట్ మీరు ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ అడగండి. ఆ డాక్యుమెంట్ ఉంటే ఫర్దర్ ఆ కంట్రీకి మూవ్ అవ్వండి. ఆ వెరిఫికేషన్ డాక్యుమెంట్ లేకపోతే ఆ యూనివర్సిటీస్ చూడొద్దు, మీరు ఫీ స్ట్రక్చర్స్ ఇంకో రెఫరెన్స్లు ఏమి అవసరం లేదు. ఇండియన్ ఫుడ్, ఇండియన్ మెస్, ఫస్ట్ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ కలెక్ట్ చేయండి, అది ఉంటే ఆ కంట్రీలో ప్రిఫర్ చేయండి. ఆ తర్వాత యూనివర్సిటీ ఏంటి, ఆ తర్వాత ఇండియన్ స్టూడెంట్స్ ఏంటి, ఆ తర్వాత ఇండియన్ ఫుడ్ ఏంటి, క్లైమేట్ ఏంటి, సెక్యూరిటీ ఏంటి, ఎడ్యుకేషన్ సిస్టమ్ ఏంటి, ఇవి కనుక్కోండి. ఫస్ట్ ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ వెరీ వెరీ ఇంపార్టెంట్. ఆ డాక్యుమెంట్ లెవెల్ వెళ్తే ఆ డిగ్రీ 100% ఇన్వాలిడ్. ఈ ఇయర్ కాకపోయినా రేపు లేదు, సేమ్ లైక్ దట్ ఫిలిపీన్స్ డిగ్రీ మాత్రం ఇన్వాలిడ్ అవుతుంది. ఆ 2-3 ఇయర్స్ తర్వాత మనం 20 లక్షలు 30 లక్షలు పెట్టిన తర్వాత ఇన్వాలిడ్ అని మళ్ళీ ఫ్రెష్గా వచ్చి ఫస్ట్ నుంచి మళ్ళీ నీట్ ఎగ్జామ్ కూడా చదవాల్సి వస్తుంది. కాబట్టి ఫస్ట్ కంపల్సరీగా ఎవరైనా సరే ఎంబీబీఎస్ అబ్రాడ్ వెళ్ళినప్పుడు ఎస్పెషల్లీ జార్జియా, కిర్గిస్థాన్, వియత్నాం, తర్వాత సెంట్రల్ అమెరికా, సౌత్ అమెరికా, ఈ 4 కంట్రీస్ వెళ్ళే ముందు కంపల్సరీగా 4 or 5 కంట్రీస్ వెళ్ళే ముందు మీకు రష్యా అంటే ఆల్మోస్ట్ అది ఎప్పుడో వచ్చింది అడ్వైజరీ. సో ఇప్పుడు ఎందుకంటే 2021 నవంబర్ అంటే ఇప్పుడు ఆల్మోస్ట్ ఆల్సో 2 ఇయర్స్ అవుతుంది, ఇప్పుడు కూడా రాలేదంటే ఆ కంట్రీ ఇన్వాలిడ్, 100% దేర్ ఇస్ నో డౌట్ అట్ ఆల్. ఓకే, కంపల్సరీగా ఎన్ఎంసీ వెరిఫికేషన్ డాక్యుమెంట్ అయితే కంపల్సరీ కలెక్ట్ చేసుకుంటుంది, లేకపోతే ఆ డిగ్రీ 100% ఇన్వాలిడ్. ఇప్పుడు కాకపోయినా ఫర్దర్గా ఫర్దర్ ఇన్వాలిడ్ అంటే మీరు ఆల్మోస్ట్ 30 లక్షలు 40 లక్షలు పెట్టి అక్కడ 5 ఇయర్స్ 6 ఇయర్స్ అది ఇక్కడ ఇండియా వచ్చిన తర్వాత ఆ డిగ్రీ ఇన్వాలిడ్ అన్నారు అనుకోండి, ఫిలిపీన్స్ మాదిరి గోవింద. ఓకేనా, సో ఇఫ్ ఎన్ డౌట్స్ ఇఫ్ ఎన్ గురి యూ కెన్ జస్ట్ కాంటాక్ట్ బిలో వాట్సాప్ నెంబర్స్. రష్యాలో వచ్చేసరికి టాప్ మెడికల్ యూనివర్సిటీ అడ్మిషన్స్ ఆల్రెడీ ఓపెన్ అండి, ఆల్మోస్ట్ ఆల్ టాప్ మంచి మంచి యూనివర్సిటీ అడ్మిషన్స్ ఆల్మోస్ట్ 50-60-70% ఆల్రెడీ క్లోజ్ అండి. సో కాబట్టి ఎవరైనా రిజర్వ్ చేసుకోండి, యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మీరు అడ్మిషన్ రిజర్వ్ చేసుకోండి. ఎందుకంటే తక్కువ బడ్జెట్ మంచి కాలేజీలు ఇప్పటి వరకు ఉంటాయి, మీకు ఫర్దర్గా నీట్ రిజల్ట్స్ నీట్ కోర్సులు వెయిట్ చేసి అప్పుడు దాకా 100% ఉండవు. సో ఎవరైనా రిజర్వ్ చేసుకోండి, యాజ్ ఎర్లీ యాజ్ పాసిబుల్ చేసి పెట్టుకోండి. ఓకే, ఇఫ్ ఎన్ డౌట్స్ ఇఫ్ ఎన్ గురి యూ కెన్ జస్ట్ కాంటాక్ట్ బిలో వాట్సాప్ నెంబర్స్. ఓకే, థ్యాంక్ యూ వెరీ మచ్.